안녕하세요. 숨사주 카페 백호입니다. 네. 이게 이제 저희가 궁금한 게 아니라 네네. 그 구독자분들이 궁금한 걸로 또 사주를 갖고 와봤습니다. 네. 알려드릴게요. 이분이 양력으로 네, 음력은 남자예요, 여자예요? 여자분이세요. 여자. 네. 성깔이 좀 있겠는데. 응? 금성의 사주라. 금성. 금성의 사주는 제가 얘기했을 건데 연예인이나 무속인이나 그리고 아니면 화려한 일을 해야 되는 사람들. 네. 이런 사주는 진짜 잘못 풀리면 화류계고 잘 풀리면 연예인이고 그거 아니면 화려한 일을 하면 돈을 벌지. 응? 여자라. 여자. 나이가 좀 많네요. 응? 이 사람 연애가 잘 안 되지 않아요? 연애? 응. 그런 것 같아요. 응. 나이가 있는데도 왜 토성 같은 느낌이지? 토성 같은 경우에는 결혼을 안 했다거나 아니면 결혼을 해도 실패했다거나 근데 안 했을 가능성이 더 큰 것처럼 보이긴 해요. 카드에서. 안 했나 봐요. 지금 이제 카드에서도 보면 뭐 잘 안 돼. 그런 게. 그러니까 혼자 연애나 결혼보단 일을 더 좋아했을 것 같은 느낌인 사람? 그리고 지금 이 사람 같은 경우는 아까 이게 몰라 그렇게 기운이 도는 시기가 있어요. 진짜 잘 풀리는 시기. 딱 맞춰 들어왔네. 시기가. 그러니까 똑같은 카드가 또 나왔어요. 그러니까 참 이게 참 애매한데 이게 뭔가를 창조해내는 카드란 말이에요. 아, 그래요? 이렇게 그러면 뭔가 일이 풀리고 술술술 지금 뭐 다시 태어나는 거예요. 다시 좀 침체돼 있다거나 뭐 했다고 치면 다시 태어나는 카드기도 하고 금전으로도 좀 돈이 좀 벌리는 시기이기도 하고 뭐 이렇게 본인이 누워 있잖아요. 편하게. 요거에 봤을 때는 이제 이 카드에서 이제 연애가 잘 안 된다는 걸로 내가 일단은 봤고 그리고 지금의 기운으로는 일에 있어서 뭔가 잘 풀린 듯한 느낌? 잘 풀리니까 갖고 오겠지. 응? 아니요, 뭐 문제 있어도 갖고 옵니다. 이 사람 지금 잘 나갈 것 같아. 잘 나가지 않아요가 아니라 잘 나갈 것 같아. 지금 편하게 누워 있잖아. 편하게 누워 있잖아. 일에 있어서 뭔가 성공했을 것 같은 느낌인 사람. 그리고 사주만 봤을 때는 약간 강해 보일 수도 있는데 강하지 않아요, 절대. 아, 강한 분은 아니에요. 근데 언뜻 보면 좀 그럴 수 있어요. 보는 게 다 보는 시각이 다르니까. 근데 사람 참 괜찮아요. 이게 편안하고. 그리고 몸이 지금 바쁘대요. 힘들고. 네. 몸이 몇 개로 나눠졌으면 좋겠대. 그 정도. 그러니까 다재다능하다라고 볼 수도 있을 것 같아요. 이 사람이 이제 더 기운이 어떨지가 궁금한 거죠? 네네네. 더 좋을지? 네. 나이가 있긴 해도 더 잘 될 수도 있는 거예요. 그렇지. 그러니까 별자리도 하지만 음력생일도 좀 보고 아무래도 직관타로다 보니까 보잖아요. 제가 이런 거 저런 거. 네네. 근데 이제 나가는 삼재예요, 이 사람이. 근데 나가는 삼재인데 다 나쁜 건 아니거든. 아, 그렇죠. 그러니까 올해
이 사람은 복으로 된 삼재 같은 느낌? 응? 삼재가 다 나쁘진 않아. 더 잘 될지. 도와주잖아요, 이렇게. 그죠? 더 뭐가 들어온다는 얘기죠. 자기가 하는 일에서 더 같이 해보자는 제안이 막 들어오는 거예요. 응? 다른 때에 좀 주춤했다고 치면, 왜 사람이 계속 좋지는 않잖아. 그렇죠. 우리도 마찬가지야. 계속 좋으면 얼마나 좋아? 그렇지 않단 말이에요. 근데 지금 막 풀리고 있어요. 잘 풀리고 있어요. 그래서 아마 더 바쁠 사람처럼 보여요. 그러니까 근데 혹시 조심할 거 있을지, 이렇게 잘 풀릴 때는 항상 조심해야 되니까. 봅시다. 건강관리 잘하라고 나오죠. 응? 조금 이거 바쁜 사람한테 쉬라고 하기 참 뭐한데, 이거는 좀 쉬어라. 휴식을 좀 취해라. 그러니까 바쁜 것도 좋지만 내 몸 관리도 좀 하면서 해라라고 나와요. 그러니까 이 사람은 더 소문나면 소문나지 밑으로 내려가지는 않을 것처럼 보이는 사람인데, 바빠요. 여기저기서 불러주나 봐. 주변에서 평이 괜찮고. 쉬지 않으면 건강에 무리가 간다는 거죠. 좀 쉬어야 돼. 그러니까 뭐 조절을 해야겠어요. 자기 자신을. 응? 부럽네. 바빠서. 네. 응? 이분 누군지 말씀드리고 조금 더 여쭤볼게요. 이분은 이분은 바로 말하면 아실 것 같아요. 김현주 배우님이거든요. 김현주 배우. 네. 아시죠? 응. 네. 모르는 사람 어딨어. 내 또래네. 내 또래잖아. 나이가. 이거 데뷔도 되게 일찍 해서 지금 20주년이래요. 20주년 동안 하이틴 청춘 스타를 거쳐서 뭐 연기력과 비주얼 뭐 이런 것들을 다 갖춘 여배우라고 하고 큰 트러블이나 구설수 없이 지금까지 활동을 하고 있는데, 이번에 이분도 이제 지옥의 그 주연 배우였거든요. 그래서 그걸로도 또 이제 연기 잘한다, 역시 뭐 믿고 보는 배우다, 뭐 이런 얘기를 들었어요. 특히 이제 이분은 드라마에서 최우수 연기상을 3사에서 다 받을 정도로 인정받는 배우인데, 이분이 아까 말씀하신 것처럼 결혼을 안 한 것 같아요. 그래서 뭔가 그런 것들, 뭐 앞으로 뭐 결혼을 할 수 있는지와 그리고 이 천주교를 신자한 것 같은데, 여튼 이분은 무엇으로 이제 뭐 좀 사랑하는지, 뭐 아까 그 남자 배우 같은 경우에는 일에 완전 매달려 산다고 했잖아요. 여자. 네. 이분은 봅시다. 더 잘 될지 봤으니까 뭔 재미로 살아갈지. 나이가 나보다 어리긴 한데 아직 결혼도 안 했고, 네. 아까 보니까 혼자 놀기 해요. 그리고 사실 구설도 없는 거 보면 예전에 있었어요. 있었어요. 그러니까 예전에 뭐 차마 여기서 내보내지 못하겠지만은 예전에 들은 얘기는 있어요. 저는. 이런 구설이. 저는 20대 때 들은 얘기는 있어. 보자. 부처님의 카드가 나왔네. 그러니까 천주교를 좀 열심히 다니나 본데. 그런 것 같아요. 세례도 받으시고. 이 사람은 아까 제가 혼자 놀기 좋아한다고 그랬잖아요. 네. 뭐 어렸을 때는 좀 놀았을 것 같고 아예 안 논 것 같지는 않아요. 아까 초반에 얘기한 20대 초반이라든가 뭐 이럴 때 조금 놀았을 것 같고, 그리고 그 이후에는 혼자 놀기 하는 사람, 혼자 일에 있어서, 그리고 이 사람 성향에 상처도 좀 잘 받는 사람이라 누군가를 만나고 이런 거를 좀 두려워했나 봐. 근데 잘 지내요, 혼자서. 진짜.
결혼을 별로 필요로 할 것 같은 에너지는 아닌데 지금 봤을 때 있으면 좋고 없으면 뭐 없어도 괜찮아라고 보여요. 잘 지내요. 근데 굳이 이제 결혼을 하냐고 물어본다면 아직은 없어. 아직은. 평생 혼자 늙을 것 같지는 않고 그러니까 누가 있어도 말 안 했을 것 같은데. 봅시다. 구독자분들이 궁금해한다는 거죠. 결혼. 좋은 사람이 생길지 제가 상담할 때랑 똑같은 방식으로 보는 거예요. 네. 이 사람의 에너지는 이렇고 좋은 사람이 들어올지. 혼자 놀 것 같아요. 만약에 이 사람이 한다고 치면 연애 기간보다는 그냥 진짜 결혼할 사람. 그 초고속으로 그런 결혼으로 움직일 것 같은 느낌이에요. 근데 지금은 그런 별로 이렇게 생각이 없어 보이고. 지금 연인도 없겠네요. 그럼. 지금의 현재 상황도 그냥 뭐 모르겠어. 예전에 뭐 기억이 아픈 기억이 있는 건지. 아픈 기억이 있어서 그닥 결혼에 대한 그게 별로 없어 보여요. 아직은 아까랑 똑같아. 혼자 놀라. 혼자 왕이야. 그러니까 일에 있어서 성공을 이루려고 노력하는 사람처럼 보이는데 근데 이제 이왕이면 애인이라도 생겼으면 좋겠다라고 보이네요. 나이가 있잖아. 20년간 일했는데 일에 대한 욕심이 아직도 있어요. 있어요. 이 사람은. 금전적으로도 어느 정도 이뤘을 것 같은데. 엄청 많이 벌었을 거예요. 이런 사람은 만약에 돈을 벌면 땅이나 이런 데 투자하는 게 낫죠. 그러니까 건물 세 받는 일. 그러니까 땅 크게 사서 뭐 카페를 하든 뭐 이런 게 아니라 네. 세 받는 거를 했으면 좋겠어요. 건물주 같은. 건물 이분 건물 있겠지? 있지 그런 돈 관리는 좀 잘할 것 같은데. 만약에 없다면 사라고 말하고 싶어요.